రీసెంట్ గా కాకినాడ ఎస్ఆర్ఎంటీ మాల్ కి వెళ్ళాం. ఇంకా లంచ్ టైం అవుతుందని అంగ్రీ బర్డ్స్ రెస్టారెంట్ వెళ్ళాం. దానికి ఎంటర్ అవగానే ఆ బ్లాక్ థీమ్ తో అంబియన్స్ అదిరిపోయింది. ఇక్కడ టేబుల్ దొరకాలంటే చాలా సేపు వెయిటింగ్ చేయాలి, అంత క్రౌడ్ ఉంటుంది. ఇంకా ఆలస్యం చేయకుండా స్టార్టర్ లో హాంకాంగ్ చికెన్ చెప్పారు. క్వాంటిటీ ఎక్కువగానే ఇచ్చారు, టేస్ట్ వైజ్ అయితే అదిరిపోయింది. దీనికి 324 రూపాయలు చార్జ్ చేశారు. ఇంకా మెయిన్ కోర్స్ లో మిక్స్డ్ బిర్యానీ చెప్పాం. ఇందులో చికెన్, మటన్, ఫ్రాన్ గట్టిగానే వేసారు. ఇందులో వాళ్ళు ఇచ్చిన స్పెషల్ గ్రేవీతో అలా లెమన్ పిండుకుని తింటే నెక్స్ట్ లెవెల్ ఉంది. ఈ బిర్యానీ మస్ట్ ట్రై చేయొచ్చు, కొత్త ముద్దకి తెలుస్తుంది ఆ ఫ్లేవర్. దీనికి 410 రూపాయలు చార్జ్ చేశారు. మొత్తం బిల్ వచ్చి 827 రూపాయలు అయింది. మీరు ఎప్పుడైనా ఇక్కడ ట్రై చేస్తుంటే కామెంట్ చేయండి. ఇంకా మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.